ఈరోజు మీ ఎవ్వరికి తెలియదు ఒకటి చెప్పబోతున్నా. ఆస్ట్రేలియాలో సీయింగ్ ఐ డాగ్స్ అని ఒక ఆర్గనైజేషన్ ఉంది. కళ్ళు లేని వాళ్ళకి డాగ్స్ వాళ్ళ డే టు డే లైఫ్ స్టైల్లో హెల్ప్ చేస్తాయి. నేను పెంచుకుంటున్న కోలా చురోకే కాకుండా ఇంకో 2 డాగ్స్కి నేను డొనేషన్ కడతాను ఎవ్రీ మంత్ $30. సో నేను డొనేషన్ కడుతున్న డాగ్స్ పేరు ఊనా అండ్ ఉమేకో. ఈ ఆర్గనైజేషన్కి నేను కడుతున్నా కదా, నేను ఎవరికైతే డొనేట్ చేస్తున్నానో వాళ్ళ ఫొటోస్ పంపిస్తారు ఎవ్రీ మంత్. అండ్ ఒక్కొక్క డాగ్ని ట్రైన్ చేయడానికి $50,000 అవుతుంది, అంటే 25 లక్షలు కళ్ళు లేని వాళ్ళకి ప్రపంచాన్ని చూపించడానికి. అలాంటిది మన దగ్గర కూడా ఏమైనా ఉన్నాయా ఉంటే కింద కామెంట్ చేయండి. అట్లానే ఆ పప్పీస్ గురించి ఒక ప్యాక్ అంతా పంపిస్తారు, థ్యాంక్ యూ నోటీస్, ఇంకా అగ్రిమెంట్స్, డైరెక్ట్ డెబిట్ అగ్రిమెంట్స్ కానీ అన్నీ కూడా. ఆ పప్పీస్ ప్యాక్ అంతా ఇది, వాళ్ళ మదర్ అండ్ ఆ ప్యాక్ అండ్ ఆ పప్పీస్ 2 భలే ఉన్నాయి కదా. పబ్లిక్ ట్రాన్స్పోర్ట్లో ఆ బ్లైండ్ పర్సన్ ఎవరైతే ఉన్నారో వాళ్ళు సేఫ్గా ఎక్కేలాగా చూస్తుంది. అట్లనే కమాండ్ ఇచ్చినప్పుడు ఆ కమాండ్ వల్ల ఏమైనా డేంజర్ ఉంది ఆ బ్లైండ్ పర్సన్ కంటే కమాండ్ ఫాలో అవ్వదు. ఇంకా ఇంటి దగ్గర సేఫ్టీ ప్లేసెస్ అన్నీ చూపిస్తుంది, ఏమైనా డేంజర్ ఉందంటే ఆపుతుంది. ఇన్ని రకాలుగా హెల్ప్ చేస్తుంది. మనుషులే హెల్ప్ చేయని రోజుల్లో డాగ్స్ ఇంత బాగా హెల్ప్ చేస్తున్నాయి. ఒక బ్లైండ్ పర్సన్కి డైలీ లైఫ్ స్టైల్లో యూజ్ అయ్యేలాగా డాగ్ని రెడీ చేయడానికి 18 to 24 months పడుతుంది ట్రైనింగ్.